การ แง่ๆ นาดอนตัน মনাই সেক্কে লগে ওয়াকাই, মুই হদে ইগো প্রাইভেট স্কুলর মাস্টর। সাইকেল চুন্নি স্কুলর আসা গরি দে, একদিন স্কুলত্তুন ফিরঙ্গর লই, মোরে পিছেত্তুন হনে ইগো ফেটাম গরি গুলি মারি ফেললো গই। তে তা বাপ মা সাইয়্যে হাদমত দিছে। বেড়াতে বেড়াতে তা আওয়াজ বাপ মা উন দেইক্যে গই। ইউনে অর মোর আসল বাপ মা উন। ইউন অ, তা বাপ মা উনে হনে, ওরে বাবু, তোমা ফোয়ার নাম বিলে ওয়াকাই এলদে, বিলে অয়। তোমা ফোয়া বিলে প্রাইভেট স্কুলর মাস্টর এলদে, বিলে অয়। তোমা ফোয়া বিলে সাইকেল চুরি স্কুলর আসা গরি দো, বিলে অয়। তোমা ফোয়া বিলে স্কুলর সাইকেল চুরি ফিরতে হনে ফেটাম গরি গুলি মারি ফেলে দে, বিলে অয়। সে এলদে বুদ্ধিস্ট ফোয়া। আগে যক গুলি মারা হইলে মইজ্যে, সে গুলি দেখা এক্করে আনি, পিছে দেখা মইজ্যে গুলি মারা ইয়ে না। তে সে কি হদে ইসরায়েল শহরত, ইসরায়েল গোলান হাইট শহরত, ইগো ইহুদি মিলে, তা ফোয়া 3 বছর বয়স অইলে ডাক্তার দি নিয়ে যাইয়ে। চেক আপ গরি গরি ডাক্তার সাদিয়ে, গুরা বলে এক্কান হাবা দাগ দেখে। বরগা হলে কান কমসে দাগ তাই, জুব্বা তাই, এই গুরা বলে এক্কান হাবা দাগ এলো। আর গুরা বলে এই হাবা যে হেরে কা অইয়ে, এম্বা গুরা, 3 বছর গুরা, এম্বা যে কা অইয়ে, ও কুল্লু তো এক্কান দৌড় অইয়ে গো। গুরা মা বাবা হত্তে, ডাক্তার বাবু, মো ফোয়া ওই হুজ্জে দিরি মুতা হুলত এ দাক্কান দেখি। তরে তরে গুরা বলে দে, নয় হর, আমার ঘরর হুরে মাঝে মোর হুল দি মারা ফেলে দে। 3 বছর বয়সে দাও হতা হতা থাকতাছি। তে হুদু, হদে ইয়ান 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 আদামত। এ ডাক্তার সাইয়্যে আদামত নিজে বেড়াতে বেড়াতে তা আগজ কুন গরে লাভ গরি। ইবে ইয়ে হর মোর হুল দি মারি ফেলে দে। ওকে মারি ফেলে আনা কি হচ্ছি? আনো হি। মুখ জানলা থেকে এলুম। তুই মো পিছে পিছে চুপ গরি দিও। পুরো না, পো গরি ফুল সাই খুব দূর। দুম গরি যখন পইজ্জুম, মোরে দেং দেং টানি যাতে মুই বেক হবর ফিয়ুম। ওত গাড়ি সে হবর ফাং। ওত সে গাড়ি দে, ওত হুরা দে, হুরা দে, সে গাড়ি দে সে মোরে। বুইজ্জন ইগো কঙ্কাল ফিয়ুম। কারণ গুরুর বয়স 3 বছর, মা কোথায় ওদের 10 মাস, 4 বছরে তার আগজ মোর রক্ত মাংস কুচি গুলি বেক মাটির সাথে মিশি যাইবো, মানে কঙ্কাল আগে। ঠিক গুরু হুলো সমান যে হবা দাগ আগে, এই যে কঙ্কাল হুলো সমান সে হুলো লগে আগে। এক্কুন ইবা ধরা পইজ্জে। ইয়ান আগর জন্ম হতা ইদু তুলি গরে সিয়াম গুরু হুদু হুদু আগন আমেরিকার ভার্জিন ইউনিভার্সিটির একদল professor, doctor Ian Stevenson, doctor gym থাকার প্রফেসর, বিজ্ঞানী গবেষক তুলি গরে 1500 জনে 1960 ইংরেজি হতে 1980 ইংরেজি ভিতরে গোটা পৃথিবী বেড়ে বেড়ে ঘুরে ঘুরে সে জাতিসত্তার জ্ঞান সম্পন্ন গুরু বার গরি। সে 20 বছরর ভিতরে তারা 2500, 2500 জাতিসত্তার জ্ঞান সম্পন্ন গুরু। এই সে 2500 গুরু কিনি কি করেছে অয়, আগর জন্মর স্মৃতি, পর জন্মত সেটা অয়। এই সে 2500 গুরু যে ঘুরেছে না, প্রতিটি দেশত, প্রতিটি জাতত, প্রতিটি ধর্মত, প্রতিটি সমাজত সে আগর জন্ম হতা ইতে লই সিয়াম গুরু জন্ম। সে 2500 সিয়াম গুরুর মধ্যে যারা যারা আঘাতপ্রাপ্ত মইজ্জন, সে শতকরা 50 জন। অর্ধেকে বলে আঘাত লাগা নাই, অর্ধেকে ন আনন। কিয়া? আনিলে বেক্কুন আনে, ন আনিলে বেক্কুন ন আনিব হতা। ঠিক অর্ধেকে, অর্ধেকে ন আনন। যারা আগর জন্ম কর্মফল ভোগ গরি গরিয়ন, তারা সে ধাক্কানি ন আনন। যারা ভোগ গরি ন গরন, তারা ধাক্কানি আনন। এই আইনরে হনো হনো গিরই নিজর আগর জন্ম হতা তুলি ফারনে, পূজ্য বানাতে পুণ্য শক্তির দ্বারা। দেবতা আনিও তারা হাজার হাজার আগর জন্ম হতা পুণ্য শক্তির দ্বারা। হিন্দু সাধকগণে তারা হাজার হাজার আগর জন্ম ধ্যান শক্তির দ্বারা। বুদ্ধ শিষ্যনে তারা যেদ্দুর গভীর ধ্যান লাভ গইজ্জন, সেই ধ্যান শক্তি অনুসারে তারা তুলে আগ হাজার লক্ষ লক্ষ আগর জন্ম হতা। ভগবান তারা যেদ্দুর গভীর ধ্যান লাভ গইজ্জে, সেই গভীর ধ্যান শক্তি তুলে কোটি কোটি অগণিত কোটি জন্ম হতা। যে রেইত্ত ভগবান বুদ্ধ বুদ্ধত্ব লাভ গইজ্জে, সেই রেইত্ত প্রথম ভাগ করলে নিজর পুরে আগর জন্ম হতা নিজে তুলে পাইছে। এর আগে হন জন্ম দিল অমুক জন্মত, সে আগে হন জন্ম দিল অমুক জন্মত। যেতক্ষণ ইতে কোনো সাইন নেই, তুম নেই। উদ্ভিদ মানে, স্পিন লেয়ার মানে, উদ্যান যেমন সাইন নেই। ভগবান বুদ্ধ মনত নিজর, কি হতা আগর জন্ম হতা তুলে সাইন নেই। তা অন্যজন সাইডে থারাই দাও, হুদু, এর আগে হুদু জন্ম হলে, হুদু জন্ম, সে আগে হুদু জন্ম, হুদু জন্ম। এই অন্যজন, এই কোনো সাইন নেই, তুম নেই। এই সাইন প্রত্যক্ষ অভিজ্ঞতা ভগবান বুদ্ধ হইতে অবিক্লব। এই সত্ত্বগুণ হক্কে হতে জন্মগ্রহণ শুরু গইজ্জন, এই শুরু আরম্ভ হতে দেখা ন যায়। এই সংসার অনাদি, ন আদি, অনাদি, যার আদি নেই, আরম্ভ নেই। আদি আরম্ভ দেখা ন যায়, তে হি দেখা যায়? মুই প্রতি জন্মত কি গইজ্জুম, কত মাইনষরে উপকার গইজ্জুম, কত মাইনষরে ক্ষতি গইজ্জুম, কত ভালা কর্ম, মন্দ কর্ম গইজ্জুম, সব কর্মস্মৃতি মনর ব্যাংকত জমা গইজ্জুম। মরি ফাতাইলে যে কর্মস্মৃতি গরি মইজ্জুম, সে অনুসারে জন্ম লইয়ুম। ভালা আনি গরি বলে উজু মুখে যে স্বর্গত, মন্দ আনি থাকলে সারি নরকত। তাই মুই তো ভালা মনে হয় উজু লাভ গুরু অন্যজনে, তারাই তো মদত করে প্রতি জন্ম কত মাইনষরে উপকার গইজ্জুম, কত মাইনষরে ক্ষতি গইজ্জুম, কত ভালা কর্ম, মন্দ কর্ম, সব কর্মস্মৃতি মনর ব্যাংকত জমা গইজ্জুম। মরি ফাতাইলে ভালা কর্মস্মৃতি গরি বলে তারা স্বর্গত যাইবো, মন্দ কর্ম তারা সারি নরকত যাইবো। এর নিজর উপরে আগর জন্মর হতা ইগু তুলে তুলে রেখে দ্বিতীয় যান, 10টা হইতে 2টার ভিতরে ভগবান বুদ্ধ মনে হইতে হর আলো উৎপন্ন হয়। সে আলোয়ান যা কি হতে মনত উৎপন্ন হয়, সেই সাধকগণে ভূত, প্রেত, সর্প, বেক সকল দেখেন, সেটা দিব্য চক্ষু জ্ঞান। এই সেই দিব্য সুখ অই গিয়ে, ভগবান বুদ্ধ সাদি মানুষ দিকে যারা মতো হনে জন্মাদন, সাদি যারা মতো তারাইও ভালা আনি গরি সকল যতন, মন্দ আনি তারি মন্দ রচনা। অতীতে যে নিয়ম, বর্তমানে সেই নিয়ম, কি নিয়ম? মানুষ বাঁচি থাকতে ভালা মন্দ কত কর্ম করে, সব কর্ম স্মৃতি মনত গজ্জে মানুষ। মরি গেলে যে যেন্দি গরি মরে, তে সে জন্মগ্রহণ করে। মরি গেলে কর্ম অয় আমার জাতি আয়ু ভোগ, এই তিন জিনিস করে। জাতি মানে জন্ম, হুদু জন্ম লইবা, আয়ু সিধু জন্ম লইবা, ভোগ, মা বাপত্তুন যেনে পছন্দ করেছে লইবা। এই শুনাতে ভগবান বুদ্ধ হদ্দে আমি আগ জন্মত যে যে কর্ম কিন্তু গরি মইজ্জে, সে অনুসারে জন্ম লইয়ে। এই মা বোনলাকে আমার আগ জন্মর কর্মফল, তারা আমার আগ জন্মর কর্মফল। এই ইয়ান জানি জুনি বুঝি বুঝাই, যে বুঝিয়ে এই মা বোনর আগ জন্মর কর্মফল, তারা আমার কর্ম জানি বুঝি বুঝাই, মা বাবা জাতি বড় খুশি হয়ে থাকে, কৃতজ্ঞ থাকে, সুখী থাকে, নিরঙ্কর থাকে, সে বোঝায় সুখ পায়, সুখ পায়, সুখ পায়। আর যে বোঝায় এই মা বোন মোর আগ জন্মর কর্মফল, তারা মোর আগ জন্মর কর্মফল, ন জানে, ন বুঝে। সেই কারণে তা মা বাবা যা দিবা খুশি ন হয়, বেজার হয়, কৃতজ্ঞ হয়, অকৃতজ্ঞ হয়, সৈন্য অবাধ্য হয়, নিরঙ্কর অহংকারী হয়, সে বোঝায় দুঃখ পায়, দুঃখ পায়। এরে দুঃখ পায়, খাগড়াছড়ি হবন বুঝে, মরে একটু বলছে কি, বান্তে, আমার হউরে লেখাপড়া আছে এলং, এমএ পাস করে এলং। দুঃখর বিষয় চাউরি ধরি ন পারলো। চাউরি ন হয়, বেকার তাই, আমার তো অত বেকার ভাতা আছে। বেকার ভাতা দিবার লাই খুশি, দি ন পারলে বেজার। বেজার অইলে বলে কি হয়? টেঁয়া দি ন পারিবা, ইতে বুঝে গিয়ো। বান্তে, এটা তো করতে পারে, ভালো লাগে, লেখাপড়া আছে, এলা তুমি বান্তে পারো। এনতে তোকে ধন্যবাদ দিব। তেরা উদুর আবার কও তেরা। টেঁয়া দি ন পারিবা, ইতে বুঝে গিয়ে। সে ভাই তোর বক্তব্য বলে, ওই গো, বলো না, বাবা, মতলবের দাল, লেখা ন পারে। তার বাবা মা তারে বড় করে সালাম করে দেয়। তো বড় বুদ্ধি দিও। তার বাবা মা বলে, ও বউ, তাও তো বড় বুদ্ধি নেই, আমার তো সিয়ন বুদ্ধি আগে দেয়। এই সিয়ন বুদ্ধি সাগর তাকে লিখিত করে পাস করে, মুখে পাস করা করিব। লিখিত করে মুখে পাস করে, বই পড়, পড়, পড়। বই হতে হতে এমএ পাস করিল, সাগর দিয়ে বই পড়, নোয়ারি, ও বড় বুদ্ধি দিও। তাই কে তার বড় বুদ্ধি দরকার, তাই কি সিয়ন বুদ্ধি মা বাবা দিচ্ছি। আর বড় বুদ্ধি করে সম্মান হওয়া কম, বেশি তো মনে হয়েছে। সে হাদুজ, সে তো থাদুজ। থাদুজ সে তো না বুঝে, মা বাপর বড় বুদ্ধি, বড় বুদ্ধি, হিতে জন্ম তো এই যে হয় তাই। কে মা, মানে খাগড়াছড়ি জেলা পরিষদ আয়, বড় বুদ্ধি লই চাকরি বাদে থাও সত্য, সেটা মা বাপর বড় বুদ্ধি মাগে। থাকে তো দিলে কেন, তাহলে হুতুম দিবা। তা আর মেধা যে চাকরি থাও সত্য কি? মাতৃ হুরকে দিলে দি first, second, third তাহলে, সিনে একটা এ নলাম, মেধা যে চাকরি পায়, খাগড়াছড়ি জেলা পরিষদ। থা বাবা হলে, আমার তো বড় বুদ্ধি রে, এই পুত, তুই মেধা ধরে চাকরি ধর। First, second, third place রাখা। আর তুই বলে আসি। বাপ মায়ও কি দে, বড় বুদ্ধি দিন বারো, তো অত আলসি করে। একে চাকরি পাইব নি, আর আছে খারা জেলা দুই ঘরে চাকরি পাই দে। বড় বুদ্ধি চাকরি পায়, মেধা ধরে চাকরি পায়। হ্যাঁ, মেধা ধরে চাকরি ন ধরিব, বড় বুদ্ধি পাইব। তার তো বাবা তো বড় বুদ্ধি নেই, চাকরি ন পাইব। চাকরি অবস্থা কি হবো? 25 বছর, 30 বছর, 35 বছর, 40 বছর হলে মানুষের চিন্তার ভোর ঘুরি। 40-র গাছ যত বল ঘুরিতে চাত, বুক করে বুঝো, নিজে থাকি হলে হাক্কে বল ঘুরি। 40 পার হলে বল ঘুরিলে। বল বুঝছে, বলে ঘন্টা দিয়ে, দুপুর দিয়ে, বলে সুন্দর করে দিলে বল না হতে। এই সে মানুষের চিন্তার ভোর ঘুরি দিয়ে, মুই বুড়ো হলে বড় হনা ফেলাবো। এই যে ইচ্ছা মুখ লব, এই যে মুখ লব, চাকরি নেব, তামুক করে দিয়া আইব। বনভন্তে হলে ওরা তামুক তো কোথায় আইব? বনভন্তে হদিনি মুখ লনি লই, মুখ পুরে ঠিক মতো ভাত খাওয়ার দিন হলে মুখ গুলো খাওয়া দেবে নি। হাবে নোয়ারিবে, তোমরা ইতে লই ওই। আর তামারে লই। এই যে লাগি দে, এই মা বাপ মোর আগ জন্ম কর্মফল, তারা তো আগ জন্ম ন জানলে ন বুঝিলে, এই যে অসন্তুষ্ট হয়, অকৃতজ্ঞ হয়, অবাধ্য হয়, অহংকারী হয়, এই যে দুঃখ পায়। এই তুই সে, এই মা বাপ মোর আগ জন্মর কর্মফল, তারা তো এই তুই মানে জানিবে, বুঝে, বিচার করিবে, বুঝে দে, সব যাও। তারা হঠাৎ ধরিবে, মানিবে, তারা যা দেবে, খুশি করে দেবে। মা বাপে বজারে বালাই চাই দেবো, হ্যাঁ রে, বালাই করে চাইছে, তারা সে বুদ্ধি তারা তোর আগে দেবো, তার কথা ধরা পড়তেছে, বুঝলে? তারা ন ধরলে বালাই করে নেওয়ার নয়। মা বাপে দে, এই মা বাপর ধরে না, ইন কর্মফল মানে না, ইন লৌকিক বুদ্ধ জ্ঞান, লোকোত্তর বুদ্ধ জ্ঞান হারে হয়। ভগবান বুদ্ধ সেই নিজর ঘরে আগত জাতিস্বর্গে ইতুল সাথে, এই অতীতকালে মুহূর্ত জন নরক হলে জন নরক হলে দুঃখ, অসুর হলে অসুর দুঃখ, প্রেত হলে প্রেত দুঃখ, পশু হলে পশু দুঃখ, মানুষ হলে মানুষ দুঃখ, দেব হলে দেব দুঃখ, ব্রহ্ম হলে ব্রহ্ম দুঃখ। অতীত কালতে বর্তমান দুঃখে দুঃখে ঘুরে ঘুরে আছে। অন্যজনে তারাই তো অতীত কালতে বর্তমান দুঃখে দুঃখে ঘুরে ঘুরে আছে। বর্তমানে যে জন্ম দনো, তেসি দেখে দুঃখ দনো। ভবিষ্যতে ভবিষ্যতে যে জন্ম তেসি দেখে দুঃখ পাবো। তাহলে অতীত কালে, বর্তমানে, ভবিষ্যৎ কালে, ত্রিকালে, এই ত্রিভব সংসার অনন্ত দুঃখে পরিপূর্ণ। এই দুঃখ নিতে হয়, যে যে ভবত জন্মায়, যে যে জাতত জন্মায়, যে যে সময় জন্মায়, সেই ভবর, সেই জাতর, সেই সময় দুঃখ ন পায়। জন্ম কারণে পায়। জন্ম ইত্তে ল পায়, কর্ম কারণে। কর্ম ইত্তে গরি পায়, তৃষ্ণা, লোভ, রাগ, অহংকার কারণে। তৃষ্ণা, লোভ, রাগ কুতুন পায়, মুই মর ধারণাত্তুন, মুই ধারণা অবিদ্যাত্তুন। কি অবিদ্যা? ইয়ান অয়, অয়, ইয়ান নয়, উল্টো পাল্টা মনে গরে, উল্টো পাল্টা মনে গরে না। ভগবান বুদ্ধ এবং অরহৎ ভান্তে ধ্যান সাধনা করতে করতে উপলব্ধি গরনে, এই দেহ মন অনুভূতি মুই নয়, মর নয়, মর ফরান নয়। আমি উপলব্ধি গরি দে মুই অয়, মর অয়, মর ফরান অয়। এই যে মানে বিপরীত বুঝি দে, ইয়ান আমার অবিদ্যা। এই অবিদ্যাত্তুন মুই মর মুই তৃষ্ণা লোভ রাগ দে কর্ম। অবিদ্যা অইলদে কর্ম, দুঃখ সমুদয় সত্য, জন্ম মরণ যা দুঃখ, দুঃখ সত্য। এই দুঃখ সমুদয় ভগবান বুদ্ধ মুই ন বানাং, যা দুঃখ তে বানাই দে। ইয়ান চিরন্তন সত্য। তাই চিরন্তন সত্য। কি অইলদে ইয়া, নিউটনে বিলে আল গাছর তলে বই এলো, তা হুলত ভোক গরি আপেল ফইজ্জে। আপেল তলেদি ইতে এলো। উজুনিদি ন এলো, তাকদি ন গেল। সিধা গরি গেল। আপেল যেক্কা বুদল সিনিয়ে, ফিট্টি মানে আপেল তলেদি লামি এলো। সামান্য আপেল ঘটনাত্তুন এত বড় একটা সত্যতা আবিষ্কার। বুঝি? সে মাজার শক্তি এহান নিউটনর উৎপত্তির আগেদি এলো, নিউটনর উৎপত্তির সময় এলো, নিউটন মরি যে এলো, সে আগা মাজার শক্তি এহান নিউটনর হতা আছে। বুঝি? বরঞ্চ নিউটনর মাজার শক্তি ন থাকলে চলি গেলে। অচল দেখার কি ফরং ফরং তা কুতুম গরি ফেলাই দি। এই ভগবান বুদ্ধ হদে, এই দুঃখ সত্য, সুখ সত্য, ভগবান বুদ্ধ যে কি হদে, জাতিস্বর জ্ঞান, দিব্যচক্ষু জ্ঞান লই, তা গবেষণা গরি ফেলা দে, এই সংসার বেক্কানি দুঃখ, এই দুঃখর মূলে আমার কি হদে অবিদ্যা তৃষ্ণা, এই দুঃখ সুখ সত্য, ইয়ান বুদ্ধ ন বানায়। ইয়ান প্রকৃতি জগতর মধ্যে অটোমেটিক, মাইনষে দেহ মনর মধ্যে অটোমেটিক উৎপন্ন অই গিয়ে। এই চিরন্তন সত্য। বুদ্ধ উৎপন্ন অইলে থাই, বুদ্ধ উৎপন্ন অইলে থাই। বুদ্ধ মরি যে আমি দুঃখ ন পেয়ে চাই গরি, যে সে সমুদয় দুঃখ ন, অবিদ্যা কর্ম গরি, কর্ম গরি জন্ম জন্মান্তর দুঃখ ভোগ ন গরি নেই। যে সে নিয়ম অই আমি দুঃখ পেয়ে। বুদ্ধ জানে দুঃখ সমুদয় ন বানাই দিয়ে, তে বুদ্ধত্তুন হি লাভ অইয়ে? নিউটনে মাজার শক্তি ন বানাই, নিউটনত্তুন হি লাভ অইয়ে? মানে কি হদে, পৃথিবীর মানে যে সে বস্তুর ভর, হন বস্তুর ভর হুদ্দুর অলে, তা হুদ্দুর আকর্ষণ গরিবো, তার কাছে শক্তি আবিষ্কার গরিবো। মাজার শক্তি যেমন আবিষ্কার গইজ্জে, মাজার আছে শক্তির, তার সূত্র আবিষ্কার গইজ্জে, আকর্ষণ শক্তি আবিষ্কার গইজ্জে। সেন অলে তার ওই যে সূত্র নির্ভর গরিনে, তার বন্ধু হেলি, হেলি ধূমকেতু, প্রতি 75 বছর অন্তর অন্তর পৃথিবীরে যে এক ফলা আর পুছে যা দিয়ে, সে সূত্র আবিষ্কার গইজ্জে। এই বুদ্ধ দুঃখ সূত্র যেমন আবিষ্কার গইজ্জে, এই কি হদে দুঃখ নিরোধ, দুঃখ নিরোধ সূত্রটা আবিষ্কার গইজ্জে। এনে গরি হুদু গেলে দুঃখ নিরোধ ফেলাইবো, তলেদি চারি অপায়, এক মনুষ্য লোক 5, ছয় স্বর্গ 11, 20 ব্রহ্ম 31, এই 31 হনত্তে সুখ নেই। তাহলে সে দুঃখ ন পেলে কি গরিবো, জিতে আছে দুঃখ পায়, তাহলে দুঃখ ন পেলে কি গরা ফরিবো? হনো ভবত জন্ম নিতে পারলে তে দুঃখ ন দিতে পারিবো। তাহলে জন্ম বন্ধ গরা ফরিবো। জন্ম বন্ধ অইতে কর্ম বন্ধ গরা ফরিবো। কর্ম তৃষ্ণা ধ্বংস গরা ফরিবো। তৃষ্ণা ধ্বংস অইতে মুই মমতার উচ্ছেদ গরি ফেলা ফরিবো। মুই মমতার অবিদ্যা দূর গরা ফরিবো। অবিদ্যা দূর গরিতে বিদ্যা দূর গরা ফরিবো। কি বিদ্যা? আমি স্কুলত যাই লেখাপড়া যাই বিদ্যা, এই বিদ্যা লই চাকরি গরি বেতন হাজার হাজার লাখ লাখ টেকা হামাই পারি। মজা মজা গরি পারি, কিন্তু এই বিদ্যা লই তৃষ্ণা অই নির্বাণ দুঃখ মুক্ত গরা ফরিবো। এখন এই তৃষ্ণা গরি প্রমাত্ত বিদ্যা, কি প্রমাত্ত বিদ্যা? উনি যে হইয়ং বুদ্ধ অরহৎ ভান্তে উপলব্ধি গরনে, এই দেহ মন অনুভূতি মুই নয়, মর নয়, মর ফরান নয়। এই প্রমাত্ত বিদ্যা লই তৃষ্ণা ক্ষয় অয়, দুঃখত্তুন মুক্ত অয়, নির্বাণ লাভ অয়। সে প্রমাত্ত বিদ্যা হনে লাভ গরি পারে, যে কাম চিত্ত স্থির গরি পারে, যে হনে মন চিত্ত গরি, যে ভাবনা গরি, ভাবনা যে শীল ফালাই পারে। সেনাতে ভগবান বুদ্ধ শীল ফালানা, ভাবনা গরা, মন চিত্ত স্থির গরা, একাগ্র মন চিত্ত দেহ মন সব ভাবনা গরতে গরতে মুই নয়, মর নয়, মর ফরান নয়, অনিত্য দুঃখ অনাত্ম উপলব্ধি গরনা, দুঃখ নিরোধের উপসত্য, আর্য অষ্টাঙ্গ শীল সমাধি প্রজ্ঞা, ইবা অইলদে দুঃখের মার্গ সত্য, দুঃখ নিরোধের মার্গ সত্য, যেইন্যা তার ভাবনা পরিপূর্ণ অয়, সেইন্যা অবিদ্যার মুই মন বিলুপ্ত অয়। অবিদ্যার মুই মন নেই, তৃষ্ণা লোভ নেই, তৃষ্ণা নেই, কর্ম নেই, কর্ম নেই, জন্ম নেই, জন্ম নেই, কোনো দুঃখ নেই, নির্বাণ, নিরোধ সত্য। এই চারি আর্য সত্য গরে ভগবান বুদ্ধ যা যা জানিবা লাগে মুই জানিয়ং, যা যা ভাবিবা লাগে মুই ভাইব্বং, যা যা ত্যাগ গইজ্জং, যা পরিত্যাগ গইজ্জং, সেনলা মুই দুঃখত্তুন মুক্ত অইয়ং। তুমি বেক্কুনে এই চারি আর্য সত্য দলে দলে জানি জানি বুঝি বুঝাই, এই সর্ব দুঃখত্তুন তুমি মুক্ত অ। এই চারি আর্য সত্য দলে দলে জানি জানি বুঝি যারা স্রোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত্ত মার্গ লাভ গরন, তারা লোকোত্তর বুদ্ধ জ্ঞান। এই বুদ্ধমূর্তি দানর পুণ্যর ফলে যে লৌকিক লোকোত্তর বুদ্ধ জ্ঞান লাভ গরে, সে লৌকিক লোকোত্তর বুদ্ধ জ্ঞান তোমার ইচ্ছে বুদ্ধমূর্তি দানর পুণ্যর ফলে মিলে মরদ বুড়ো বুড়ো বেক্কুনর মনত জাদি মাদি উৎপন্ন অক। সাধু, সাধু, সাধু। এই চারি আর্য সত্য সম্পর্কে ভগবান বুদ্ধ কইয়ে, ও ভিক্ষু লক, যে চারি আর্য সত্য জানে বুঝে, তে ধর্মরে চিনে, যে ধর্মরে চিনে, তে বুদ্ধরে চিনে, যে বুদ্ধরে চিনে, বুদ্ধ চিনে, ভিক্ষু সংঘরে চিনে, বুদ্ধ জানিলে অষ্টাঙ্গ মার্গ ভাবনা নির্বাণ জিয়ে গই, বুদ্ধ শিষ্য ভিক্ষু তারা অসে তারা নির্বাণ যাইবো। ও ভান্তে, আমারে এক্কা বাদ দিয়ো, আমি নির্বাণ যাইবো। ও উপাসক, উপাসিকা লক, আমি তোঁয়ারা বাদ দিয়ো, ইয়া, বুদ্ধ আমলত ভান্তে বুদ্ধরে যান, ও বুদ্ধ, আমারে বাঁচাক, বাঁচাক, নোয়ারে, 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 ইয়া, তোঁয়ার মনর ভিতরে বুঝ, বুঝ, লোভ বুদ্ধি, রাগ বুদ্ধি, অহংকার বুদ্ধি আগে, সিন হয় মানে তোঁয়ার সামনে আইবো। মুই তোঁয়ারে সুরক্ষা ধর্ম ফেলে যাওয়ার সময় পরিবার সাথে ফালাবা। মসজিদ, মসজিদ আতে আতে বা, মসজিদ লইবা, তুমি শুধু লইবা, সিন হইবো কারণ কথা আমলত ভান্তে ফেলে যাইবো। আমি ও উপাসক, ও উপাসক, উপাসিকা লক, আমি তোঁয়ারা বাঁচাই, তোঁয়ারা ইয়া, আমি তো মানে মনর ভিতরে আছে লোভ বুদ্ধি, রাগ বুদ্ধি, অহংকার বুদ্ধি। তোর মনর ভিতরে আগুন বুদ্ধি, লোভ বুদ্ধি, রাগ বুদ্ধি, অহংকার বুদ্ধি। বাড়াদি আগুন বুদ্ধি, বাড়াদি হি বুদ্ধি। তো বউ সিত ফুরে, বউ সিত ফুরে, ঝি সিত ফুরে, জামাই সিত ফুরে, নাতি সিত ফুরে। ও তো আমার সাথে কথা করে এটা। তুমি কাছে আর ফুরিবা। তোমার বুক হতক্কানি সিত ফুরে, একা বিজে হতে। হতক্কানি সিত ফুরে না, হ্যাঁ। হমলে সিদি ফেলে পারিবে। আছে, তুমি কে আবার সবাই নির্বাণ যে নোয়ারে। তুমি চার ফুরিবা। তুমি চার ফুরি আছো, তুমি আমার সাথে দেবা। এর বুঝা দেবা, আমি হতে, উপাসক উপাসিকা লক, তুমি নিজেরাই দান দিবা, ও বাজারে দান দেনা শিখাইবা। আই বাবা, তোঁয়ারে ইন্দি হই। আই মামা, তোঁয়ারে ইন্দি হই। এরে দান দিলে দান দেনা শিখাইবা। তুমি নিজেরাই সিল ফালাইবা, তারা সিল ফালানা শিখাইবা। তুমি নিজেরাই মৈত্রী মানে রাগ করতে হইবা, তারা মৈত্রী রাগ করতে হইবা শিখাইবা। তুমি নিজেরাই অনিত্য মানে অহংকার হইবা, তারা অনিত্য মানে অহংকার হইবা শিখাইবা। তুমি নিজেরাই তোমার মা, বাপ, শ্বশুর, শাশুড়ি, আজু নানু, বেই বোনে তোমারে দুয়ে গইজ্জন, মিয়ে গইজ্জন, উপহার গইজ্জন, সিনি তুলে আজীবন তারে কৃতজ্ঞ থাইবা। কৃতজ্ঞতা বশত যিউন মরি যিয়ন তারা উদ্ধার গরি তে ইয়ে দান ধর্ম গরি দিবা। যিউন বাঁচি আছন তারারে আতে আতে ভাত খানে হাবর চোবর তারা সেবা যত্ন গরিবা। মরি যিয়ে বাঁচি দিয়ে বেক্কুনর উপরে কৃতজ্ঞতা আচরণ গরি গরি তোমার ফসা গরি কৃতজ্ঞতা মানুষ শিখিবা। তুমি যে তোমার মা বাবা শ্বশুর হতা উদিবা বুঝিবা, উদিবা বুঝিবা। এই সুভদ্র ধর্ম আচরণ গরি তোমার ফসা সুভদ্র ধর্ম শিখিবা। এই কৃতজ্ঞতা ধর্ম, সুভদ্র ধর্ম, এই দুই ধর্ম শিখিবা বলে কাম বানাইবা, কি কাম বানাইবা? যেহেতু তোমার ফসা তোমার ধর্ম মানন, বাবা উঠ, উঠিবা, মামা উঠ, উঠিবা, মুদ, মুদবা, মুদ নাগর, মুদ নাগর, পড়, পড়িবা, লেখ, লিখিবা, খা, খাইবা, ইস্কুলত যা, ইস্কুলত যাবা। মাঝে মধ্যে বাদ দিই। মাঝে মাঝে বাদ দিই না। এই মাঝে মধ্যে বাদ যায় না। ফোন বাদ যায়। বাবা, ফোন বন্ধ কর। সেল বাদ যা দিও। বাবা, ফোন বন্ধ কর। সেল করে বন্ধ করে। সিয়ে মস্ত অবিডিয়েন্ট। বাবা, ফোন বন্ধ কর। একা গেম বন্ধ করে। সিয়ে অবিডিয়েন্ট। বাবা, ফোন বন্ধ কর। ঠিক নাই। সিয়ে ডিসঅবিডিয়েন্ট। মোস্ট অবিডিয়েন্ট ফল পায়, অবিডিয়েন্ট, অবিডিয়েন্ট ফল পায়, ডিসঅবিডিয়েন্ট ফল পায়। মোস্ট অবিডিয়েন্ট হওয়া। হদা হদা করিব। তে, এই যে কি হইবে, হতা ধরা হতা মানা পড়ে। সমঝো। তে, মুই এক পাল্লা এক্কা আর প্রিয় ইয়ে দিলে দে, ময়মনসিংহত্তুন মাঝে মাঝে গ্রুপ হই গিয়ে, তারা দি বন্ধু। গ্রুপ হইব সাংঘাতিক ব্রেনি। মাঝে হইব, মধ্যে বুঝে রায়। এটা ওটা, ওটা তো ব্রেনি না। হ্যাঁ, দুজনে তারা ঢাকা নিজে ভর্তি ইংলিশ অনার্স। ভর্তি এনি গরিবত্তুন মানে একতা আর জাগা আগে বলে। এই যে পিছে বুঝে ব্যাংকত জমা দিয়ে গো। হ্যাঁ, থা ফোগরে হনো রকম ওই কি হইদে, এই মানে ভার্সিটি ফি দি করে ফারা, মানে কি হইদে, ইয়া, মানে হেবারে ফারা, মানে কি হইদে, সে খরচুন ফাটাই। হ্যাঁ, গরিব হইব, মানে খুব কষ্ট করে চলি পাই। থা ঠেঙা দি নোয়ারে দে। হ্যাঁ, আর ব্রেনি বোধ। হ্যাঁ, ঢাকা ভর্তি হইলে, হ্যাঁ, প্রাইভেট টিউশনি গরা দে। প্রাইভেট টিউশনি গত্তে গত্তে যেরা দি, ওই কি হইদে, ধানমন্ডি ইন্দি, বড় অফিসার হইছে, ক্লাস 9 না 10 দিলে পড়ে, এই যে পড়ে দেখো। এ বই পড়ে দে, দে, মনে না পড়ে দি। মনে যেক্কা পড়ে দি, হ্যাঁ, এটা কি হইদে, ওই গিয়া, মিলা সব বাপ মা হন, দোবো বড় অফিসার। বেইন্যা কি হইদে, 8টা বাজিলে তার ঘরত্তুন বাইরে যান নয়। ফিরে নয় 9টা 10টা গরি নয়। এই সময় ইয়ান, তা, ও ঘরত গো হামু মিলে থাই। তার ঘরত হামু থাই। সে ওদের ওই গরিব হবই। সে যাব, প্রায় পড়ে, পড়ে, পড়ে। যাকে মনা করে দিয়ে, সে প্রায় পড়ি পড়ালে, দুজনে মিলে বিরানি। ইনি বিরানি যায়। এই যে হর বিয়ন, উসার জন্য উসারনি। সে ওদের প্রায়, এসে গরিব হবরে প্রায় মাতি যারা ডাকুন, হদক্কেন প্রায় মাতি তার দরকার নেই, তুই নয় যা। হে ন যায় আর। কিন্তু ন যাইলে কি হইব? ইনি তারা যে মনান উলট পালট দিয়ে গই। ইস্কুলত্তুন এবো, মানে কি, হাক্কা বই করে ওরাই। হ্যালো। একত্তর বাক, বেরে বাকু। তারা যে জন হর বিয়ন, বালের ন। তোর পড়াশোনা তো কর, বদি বনে। এ চাবি তোয়া ধইজ্জুন। এই যে কেবলে গিয়ে দে, উজাইজ্জে যিবে আই। সে গুরু গুরু হইয়ে। বা গিয়ে দে, মরে বউত ব্যক্তি আই চাবি তোয়া ধর। তুই এক কাম গর। খই মিরিক গর। খই মিরিক গরি দিয়ুম। ও দে, হ্যাঁ, সব পড়াশোনা সেই না। তো মুই তোরে হাই ফালি। তুই সেই দিন ওরে। তোর দায়িত্ব তো বানা খই মিরিক গরানা। খই মিরিক গরিবে, তোরে লেখাপড়া সাইড গরি দেনা, চাকরি দেনা মোর দায়িত্ব। তুই কি দে, আর বি আজা এলো দে, কি দে, খই মিরিক গরে যাতে আই। থাবত্তুন তে সোনা বুদি, ঠেঙা বুদি নিবই। এই যে ওরে থা, সে কি আছে, ঘুরিব ওরে, মানে লেখাপড়া সাইড গরি দিব, চাকরি গরি দিব। আর সে আজা উটের দোড়া। হ্যাঁ, কি তোরা খই মিরিক দিলে, ঘরে মারি ফেলাবো। না, মারি ন ফেলাবো, তুই চিন্তা ন গরিস। যেটা হান ন হয়নি, তাহলে মরে যিনি বদন, তুই মানি ল। তুই সব খই মিরিক ন গর। মরে এক সপ্তাহ সময় দে। এক সপ্তাহ পরে লাভ পাইবি বিলে। তাই কি হয়? না, মোর সম্বন্ধ আমি খই মিরিক গরি। হ্যাঁ? তাহলে যিনি বদন সিনি বাজে মানি ল তুই। আচ্ছা, আমি বুঝি খই মিরিক গরি ন পারর। যিনি দন সিনি যা। মুই দে হইয়ে যা। অন্তরত ন হয়। এই যে যা হইয়ে, সে যে বইয়ে মিলিয়ে ন পারে। মনত কষ্ট, দুঃখী। পড়াশোনা গরি ন পারে। Honours final year হুদিল্লে হাদাইল্লে, সে কথা ইয়া, form fill up ন গরি নি, বাজান বন্ধু গরে দে, বন্ধু, মুই পরীক্ষা ন দিম। ইয়া, দেখো তো, মুই তো পড়াশোনা গরি তো, মুই তো পড়তে ফেল গরিম। আর অত form fill up বুঝে নষ্ট গরিম। যে মুই জি, মাঝে যে হব, দলে দলে পড়ছি, দলে দলে পরীক্ষা দি, পরীক্ষা দি ফুরে, ওখানে পরীক্ষা দি ফুরে আয়। ঘরে যাই, ঘরে যাইনে যে, 3 দিন পরে তার মারে দে, মা, এই, মুই কাউ, অমুক জাগাত উদো বেরে মুই, ইয়া, মোর সিদি বন্ধু আগে। তার মা হদে, পুত, তুই আমার একমাত্র পুত্র। আমার মোনাজাত ফুরি দিয়ে ফুরিব। ই মা, আমি এগ্গো বউ শিল্পী। হুদু? হদে বান্দারা। বারা তুমি ছেলে মতো চানা করিব। এ চাবো, চাবো। সিয়ে গই। হাতুনো মনত পড়ছে। ওই ইয়া না। যে মেলার দিন, সে তার বন্ধু বলতো না, একটা চিঠি লিখি। বন্ধু, তুই বিলে বউ লর, শুইন্যং। মুই বারি হুশি অইয়ং। তুই সেই বউ লই সুগে হা, সুগে থাক। ওদে বন্ধু, ইচ্ছে হইতে এতদিন পরে মুই সংসার বিদায় অই যাইয়ুম। সংসার ন করিম। মানে, আরো লিখে দে, বন্ধু, তুই যে বউ লর, সিবা হয়তো তোর বন্ধুর বউ অই পারে। তুই বিছানা বুঝা এখানে আনি টাকা খাইছি। তুই সেই, মেলার সময় সে সুদিয়ান বেয়ে, আর কি হবো আর তাই? এই যে কথা বলো, বলতে বলতে। উনি মেলার পরে দে, থালা গিয়ে সাথে, ঠিক তার যিয়ে মেলা, সিয়ে তার বন্ধু আত্মহত্যা গরি গেল। হ্যাঁ, সে মেলা পরে সাথে, ওই, মানে সে যে জাগা হইয়ে, সে জাগা দাগ আগে, থামো, দাগ আগে। আচ্ছা, ওই আর। এই কিনে সাদে, বুড়ি বউ হবো, বুড়ি মানুষর আর হুন সত্যি হুন, হবরে ভার্সিটি পড়িবাত্তে জাগা না রে। বড় ভার্সিটি গেল, তা হবই, মাঝে উজা দিয়া যিব মনে করে দিনে দি, সে ফুরি নে ফুরি, একে হবরে আরে। যদি মানে কি ওদে পরীক্ষা দিয়া মানে অনার্স পরীক্ষা দি ন পারে দে আই, যদি আত্মহত্যা ন গরি দো, সে আই বাচ্চানে ফেরাই টিউশনি গরি গরি, খাবার ফালাই ন পারলুম নে তাইও। আর যে ফারে পারলুম গই। আর গরিব মানুষর হুন সত্যি হুন, সারে হুন, বেক্কুন। মাঝে না তো সাজি। সত্যি এগ্গো বড় অফিসার আছে, এগ্গো বেয়ে। ইয়ে দে বিলে, ওই যে হিতে, তা মাঝে মাঝে হবো হওয়ার বাদে, থাবুদু, ধানমন্ডি। কিন্তু ওই সে ইয়াত তার মানে ইয়া থানাথানিত বেড়া নদী, এই যে হর বেনে বেজে ওদে, ইয়ে ওদে, ধানমন্ডিত্তুন বারিধারা বদলি অইয়ে, মানে ঘর বদল নে। এই যে থাবুনু কত ধরা পড়ছে। এই যে লাই, মাঝে তো সাজি। তা বউ অনার্স পাস গরিল। আর কি ওদে ইয়া, এই মাজন ইয়া, বড় অফিসার আছে, ইগো বুঝবি। আর তো সাজি। গুরুয়ে হইবো ন হবে নি, বাজি হইবো দে। এগ্গুয়া গরি হইবো দে, কাপড় রাজা করে দে গরি হইবো দে। গাই গাই, বতি করে চলছে দে। মরে না দে। তোমার তো বড় বড় ঠিক বুঝছো দে। বিদেশে থামা বলে জানে দে। বতি কিছু নয়। এ তুমি বতি করে চলছি। তোমার তো মনে হয় দিতে হবে বুঝছো দে। গাই গাই তো বতি নয় রে। বুঝছো দে? গাই ঠিক করে লেপতে হচ্ছে, হয়েছে। মনে দুখ লাগা লাগি হয়। এ মাঝে বহুত দুখ করে হয়। আচরণ করে। সাথে সাথে। মানে, অনায়াস করে, তা আম্মা হলদে, পুত, তুই আমারে গরিব। আমার মনে আশা ফুরাই দিব গরিব। তা তুই আমার মনে আশা ফুরাই দিব। দেখি, আমি এগ্গুয়া বতি গুজি, অথচ বলো বলো গরিব। সাথে সাথে। চাংমা হই, সেরে ন মানানো। মা বাবা দে। তুই চাংমা হলে মানো। চাংমা হলে ন দে। চাংমা হলে ন দে হতে। চাংমা হলে উল্টো করো। মা বাবা ধরা পড়ে। বুঝলে? বুঝলে? যে কি বুঝে? ও গুরু হতে ন, মাঝে মুখে তো কম দে। দে, দে, বেক্কুনে আজুর গরো হ। Mayaṃ bhante saṅgho, idaṃ me dānaṃ, idaṃ me puññaṃ, āsavakkhayāhaṃ hotu, sabbadukkhā vinassantu, nibbānassa paccayo hotu. Bhante saṅgho, ইচ্ছে আমার বুদ্ধ মূর্তি দান, শিবলী মূর্তি দান, উপবুদ্ধ মূর্তি দান, সংঘ দান, অষ্ট পরিষ্কার দান, হাজার বাত্তি দান, পিণ্ড দান, পরিত্রাণ শুননা, ধর্মকথা শুননা, পুণ্যর বলে পৃথিবীর বেক ফরান বলা সুখী অদক। এই সাগালার চাংমা, মগ, তিবিরা, বাঙাল, হিন্দু, মুসলমান, বড়ুব, সান্যাল, তংচঙ্গা, খিয়াং, গারো, মণিপুরী, খাসিয়া, বেক্কুনে সুখে থাকদক। এই পুণ্যর বলে আমার মরি যিয়া গিয়ে দিউনে উব জাগাত তেলে সুখ জাগাত যাদক, সুখ জাগাত তেলে উত্তর উত্তর সুখ বৃদ্ধি হোক। এই পুণ্যর বলে আমারও জাতি মাদি ধর্ম জ্ঞান, ধর্মচক্ষু উৎপন্ন হোক। এই পুণ্যর বলে আমার যা যা সৎ মনোবাসনা আগে, সিনি বেক্কানি জাতি মাদি পরিপূরণ হোক। এই পুণ্যর বলে আমার বেক্কুনর ফৌজি নাতিন পুতিন নিরোগী সুস্থ হোক। এনেকেই দলে দালে লেখাপড়া শিখিনে, ধর্ম কর্ম গরিনে, মানুষের মতো মানুষ হোক। এই পুণ্যর বলে আমার বেক্কুনর রোগ ব্যাধি, আপদ বিপদ, অন্তরায় ফন্তরায়, অভাব অনটন, রাহু দশা, পারা দশা, শনি দশা, আপদ বলা, বিবলা, দুঃস্বপ্ন, দুর্নিমিত্ত, বেক্কানি ফস অই যাউক। এই পুণ্যর বলে আমার বেক্কুনর আয় উন্নতি বৃদ্ধি হোক, ইহকাল সুখময় হোক, পরকাল সুখময় হোক, কোনো এক জন্ম নির্বাণ লাভ হোক। সাধু, সাধু। এচ্ছের এই পুণ্যর দ্বারা পৃথিবীর বেক ফরান বলাউন সুখী অদক। এচ্ছের এই পুণ্যর দ্বারা পৃথিবীর বেক ফরান বলাউন বেক দুগত্তুন সরান ফাদক। এচ্ছের এই পুণ্যর দ্বারা তোমার মরি যিয়া গিয়ে দিউনে জিদুতে থাক্কই সাত এই পুণ্য ফল লাভ গরিনে তারাও সুখী অদক। এচ্ছের এই পুণ্যর দ্বারা তোমার ফৌজি নাতিন পুতিন নিরোগী সুস্থ গরি তেনেতে দলে দালে লেখাপড়া শিখিনে, ধর্ম কর্ম গরিনে, মানুষের মতো মানুষ অদক। এচ্ছের এই পুণ্যর দ্বারাই তোমার বেক্কুনর মনত জাতি মাদি বুদ্ধর জ্ঞান উৎপন্ন হোক, ধর্মর জ্ঞান উৎপন্ন হোক, সংঘর জ্ঞান উৎপন্ন হোক। এচ্ছের এই পুণ্যর দ্বারাই তোমার বউ, বউ, ঝি, জামাই, নাতিন, পুতিন, মা বাপ, শহুর শহুরি, আজুনা নইদো, কৃতজ্ঞ অদক, সুভাইদ্য অদক, নিরহংকারী অদক, হোদায় হোদায় উদদক বজদক, বড়দক লেগদক।